จาติว่าเป๋นน้ำ ก็ลังว่าบ่หลอนเขียมป๋า จาติว่าเป๋นต้งเป๋นนา บ่มีแมงดา ก็ลังว่ามีต้นเข้า จาติว่าเป๋นเก๊าไม้ใหญ่ บ่มีตกโต ก็ลังว่ามีนกเก๊า เกิดเป๋นคนเฮาแล้ว บ่มีศีลธรรมพระเจ้า คนเฒ่าเปิ้นยังประมาทดูแควน เจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ ได้นำรายก๋านมาอู้จ๋ากับบรรดาศรัทธาญาติโยม หลังจากตี้อาตมาภาพนั้น ก็ได้ปฏิบัติศาสนกิจ แล้วก็ปฏิบัติยังกิจก๋านงานต่างๆ ตี้จะเข้ามาเถิงวัดโบสถ์น้ำดิบ ในวันตี้ 5 เดือนพฤศจิกายน แหมบ่ากี่มื้อ แหมบ่ากี่วัน แล้วอาตมาภาพนั้นก็พยายามตี้จะทำทุกอย่างหื้อออกมาดีตี้สุดเต้าตี้จะดีได้ ดีตี้สุดเต้าตี้จะดีได้นั้นหมายความว่า อาตมาภาพมีความตั้งใจ๋ พระสงฆ์องค์สามเณรก็มีความตั้งใจ๋ ตี้จะรองรับแล้วก็รับรองต้อนรับบรรดาศรัทธาญาติโยม ถึงแม้ว่าอาตมาภาพนั้นเนี่ย เสียงอาจจะบ่ใสเหมือนเดิม แต่ตี้บ่ต้องได้เพิ่มเติมนั้นก็คือ สิ่งตี้ทำแล้วก็จะต้องทำหื้อมันดีตี้สุด ตี้จริงอาตมาภาพก็พยายามตี้จะดูแลสุขภาพ เปิ้นก็หื้อยามา วันนี้ไปซื้อยามา ป้อครูชัยทองขัน เปิ้นก็หื้อเอาน้ำเกลือเนี่ยเอามาล้างจมูกเนาะ ทีแรกเปิ้นก็ว่าเอาน้ำเกลือล้างจมูกนะคะ ท่านก็ตกใจ๋ เฮาจะถอกใส่ฮูดังยังได้ พอผ่อฝากับฮูดังแล้ว เฮาก็ตกใจ๋ว่าหมอ อาตมาภาพจะได้ ตี๋ฮูดังเอาน้ำนี่ถอกแก๋เหมือนเปิ้นล้างแผลนะกาย หมอก็บอกว่า ไม่ใช่ค่ะท่าน ว่า โอ้ อาตมาภาพนี่กั๋นว่าจะเยียะได้จะมาตี๋ฮูดัง แล้วก็เอาน้ำเกลือเข้าถอกอย่างเปิ้นล้างแผลนั่น หมอเปิ้นก็เลยหื้อสลิงมาอันนึ่งใหญ่มากั๋นเน่อ แล้วก็ตั๋วต่ออันนี้เอาซุกฮูดัง แล้วก็บอกวิธีก๋านหื้ออาตมาภาพว่า ต้องอย่างนั้น ต้องอย่างนี้ ถ้าล้างขวดนี่หมดนี่ เสียงจะชัดเจนและใสแจ๋วอี้โล เอา อาตมาภาพเป๋นคนว่านอนสอนง่าย เปิ้นหื้อล้างฮูดัง อาตมาภาพก็จะล้างฮูดัง เพราะว่าในช่วงก่อนนั้นอาตมาภาพก็ไปเผี้ยวผัดปัดกวาด โดยเฉพาะเศษดินตี้รถแมคโครเปิ้นได้รื้อถอนก๋ำแปงแก้วออกเนาะ บางจุดก็ผ่าวน้ำ กำว่าผ่าวนี่ก็คือว่าเอาน้ำเข้ารดก่อน คนเหนือเรียกผ่าว คนไทยเรียกอะรูไม่ไร้ อะไรไม่รู้ ต้องถามป้อครูชัยทองขัน ตำหื้อมันคันยิบยิบยิบ แต่หมอเปิ้นบอกว่ายังไม่ถึงกับเป็นไซนัส แต่ถ้าหื้อ เปิ้นก็หื้อยามา ถ้าทำต๋ามนี่บ่หาย ก็หื้อไปพบหมอหูตาจมูกกี้ลอ พบหมอหูตาคอจมูก อะหยังของเปิ้นบ่ฮู้ เอาไปก็ไปเนาะ แต่ก็พยายามตี้จะรักษาเส้นเสียงหื้อมันดี ต๋อนนี้ฝนก็ยังตกอยู่เน่อ ตี้วัดโบสถ์น้ำดิบ ตี้ไหนฝนตกพ่องบ่าเดี่ยวนี้ ตี้ไหนฝนตกบ้าง ก็สามารถทักทายกั๋นมาได้ ปี้กุ้งกัลยา สันต้นมื้อฝนตกก่อ โยมแม่สุแก้ว คำอ้วน สารภีเป็นอย่างไร แม่สมบูรณ์ มาจ๊ะ เมืองฝาง แม่พิชยา กลางห้อง ต้องเวียง เจียงใหม่ตกก่อ แม่เลี้ยงดาวเรือง ตุ้ยวง เป็นอย่างไรบ้าง แต่ว่าศรัทธาตี้อยู่แถวอำเภอสันป่าตอง น้ำแม่ขานนอง หลายบ้านท่วมแล้วเน่อ ตางอำเภอสันป่าตองนะ หลายหมู่บ้านท่วมแล้ว อาตมาภาพดูเปิ้นถ่ายทอดสด บ่ใจ้ถ่ายทอดสด เปิ้นเหมือนวิดีโอ เหมือนเปิ้นถ่ายทอดสดนั่นเนาะ แต่มันถ่ายไป อาตมาภาพก็บ่ได้หันต๋อนตี้เขาถ่ายทอดสด เขาบอกว่าน้ำนี่เปียงแอวก่อนเน่อ น้ำตี้ท่วมนี่นะ เปียงแอวก่อน เขาว่าแต่เจ๊า ต๋อนเมื่อเจ๊ายังขี่รถไปทำงาน เกิ่งก๋างหังมะ เขาโทรหา ขะใจ๋ปิ๊กบ้าน บ่าเดี่ยวนี้น้ำจะเข้าบ้าน เขาก็ว่าเอาน้ำไหนมาเข้าบ้าน ก็ปิ๊กมาผ่อแล้ว เผื่อปิ๊กมาเอาแล้ว น้ำไหลมาเลือะละเลือะละแล้ว เปียงแอวปู้น ก็ส่งก๋ำลังแรงใจ๋ปี้น้องสันป่าตองตี้ประสบอุทกภัย เปิ้นฮ้องว่าน้ำมันหลากมาเนาะ ปี้อ้ายนันท์ สบสา สาธุครับต้านพระครู เจริญปอนเน่อ ปี้นุชดาพร หนองผ้าขาวฝนตกก่อ โยมแม่พิสมัย ศรีเทพธำรง ติดต๋ามฟังอยู่เน่อเจ้า ขอหื้อหายโวยๆ เจ้า สาธุ หายแน่ อาตมาภาพได้ยามาเป๋นปุ๊ก บอกหื้อหมอว่าไม่หายก็คงจะหื้อ แต่มันเป๋น เสียงมันขึ้นฮูดังบ่ดายเนาะ ก็บ่เถิงขนาดตี้ว่าเป๋นโรคไซนัสเตื้อ หมอเปิ้นบอกว่าเยื่อบุโพรงจมูกมันอักเสบ เนื่องด้วยว่าอาตมาภาพบ่ได้ล้างเอีย โยมอาร์มณัฐพล พินมณี บอกว่ากำแพงเพชร 2 ชั่วโมงแล้วครับต้านพระครู โอ้ แสดงว่าฝนนี่นะมันตกเพื่อตี้จะสร้างความชุ่มชื่นก่อนเถิงงานบุญใหญ่ของวัดโบสถ์น้ำดิบ เนี่ย ฝนมันสร้างความชุ่มชื่น หลังคาวิหาร หลังคาอุโบสถงามนะ ฝนสะล้างลง ขี้ฝุ่นขี้เหงื่อเนาะ โยมปี้กุ้งบอกว่าฝางหยุดแล้วเจ้า เอเนาะ กำแพงเพชรตกแรงมากเลยตอนเนี้ย ดังบะ บะ บะเลย อาภาพรนครสวรรค์ บะ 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 เนาะ โยมแม่ศรีธร เปรมจิต สาธุอนุโมทนา ปี้สุดารัตน์ กองอรินทร์ สาธุ ปี้หนานทัน หีบเชิงชาย อี้เหรอ อ๋อ จะเอาเชิงชายก็อี้ เป๋นก๋านเขาหามมากะ เอาหีบธรรมดานี่ก็ได้กะ แต่ตี้แน่ๆ จะได้ไปหาปี้หนานทันอยู่เน่อ จะไปแอ่วไปแหวงเมืองสามหมอก แม่ฮ่องสอนเนาะ มีอะหยังพ่องเมืองสามหมอก นึ่ง หมอกกุ สอง หมอกกุม สาม หมอกหมด สักอย่าง ต้านด็อกเตอร์พระมหาเอกพล มูลโลก นี่แสดงความยินดีเน่อ จะได้ไปฮับปริญญาตวยกั๋นนะ ต้านด็อกเตอร์พระมหาเอกพล สตางค์เหลือก็แบ่งมาเพ่พ่องเน่อ เอาเป๋นก้ารถก้าราไป โยมแม่ปุ๊ สาธุ ช่วงนี้ขาดๆ หายๆ แม่นละแม่ ช่วงนี้ โอ้ ตึงก๋านตึงงาน สะปะสะเปด กู้อันปันเจื้อ บ่าฮ้อยสีเสื้อ บ่าน้อยข้องป๋า น้ำพริกแมงดา มะเขือจ้าแซ่เนาะ มะเขือแจ้ซ่า แม่เลี้ยงทันพิมล สุธรรม เป๋นใดพ่องวังเหนือ วังเหนือฝนตก ฝนยั้ง ฝนหยุด ฝนเอิ้น ฝนกระหน่ำซัมเมอร์เซลก่อต๋อนนี้ ป้อเลี้ยงสมคิดไปไหนล่ะ ป้อเลี้ยงศักดิ์สิทธิ์ คิดงาม บ่ใจ้สมคิด ป้อเลี้ยงศักดิ์สิทธิ์ คิดงาม หลายๆ ท่านก็อนุโมทนาเนี่ย เมืองสามหมอก หมอกฝน หมอกหนาว แล้วก็หมอกควัน ต๋อนนี้เหลือสองหมอกแล้ว ก็คือหมอกควันกับหมอกฝนเนาะ หมอกหนาวบ่ค่อยมี ปี้หนานทัน เมืองขุนยวมเน่อ เปิ้นอยู่แม่ฮ่องสอน ไปแอ่วได้ ศรัทธาญาติโยมตังหลาย ถ้าบ่เมาหัวนะ ก็ไปแอ่ว โอ้ อาตมาภาพไปเจือเนาะ เมืองแม่ฮ่องสอน เมืองสามหมอก เป๋นเมืองตี้เงียบสงบ โอ้ เป๋นเมืองตี้ม่วน ศรัทธาญาติโยมตังหลาย สักทุ่มป๋ายนี่บ่มีรถแล้วเน่อ ศรัทธา เมืองแม่ฮ่องสอนนะ ถ้าไปไหนปิ๊กเดิ็กนี่ได้เตียวปิ๊กนะ ดู ว่าล่ำไปลู่ ศรัทธาญาติโยม วันนี้อาตมาภาพก็ อย่างว่านั้นนะ ก็จะเอาอะหยังมาอู้มาจ๋าหื้อศรัทธาญาติโยมในค่ำคืนนี้ ตี้จริงอาตมาภาพต้องออกตั๋วก่อนว่า ก่ำลังกลับมาเนาะ ก่ำลังกลับมาจากก๋านไปซื้อยา ก็ดูว่า มีอะหยังพ่องตี้จะเอามาอู้จ๋าหื้อศรัทธาญาติโยมได้ฟัง ปี้หนานทันบอกว่า วันตี้ 29 จะมามุทิตาด็อกเตอร์ แล้วขอค่าเดินทางของมหาบัณฑิตตวยเน่อ อี้เหรอ โอ้ เข้าคนละครึ่งก่อ ถ้าเข้าคนละครึ่งบอกตวย เยียะใดจะได้บ่ไป จะได้บ่ไป วันนี้อาตมาภาพอยู่ในเพจจุดสะดุดคิด ศรัทธาญาติโยมตังหลาย เปิ้นบอกเอาไว้อี้ เปิ้นบอกว่า ชีวิตของเราเนี่ย บางคนเกลียดเรา บางคนชื่นชมเรา แต่ทั้งเกลียดและทั้งชื่นชมเรา มันอยู่ตี้ตั๋วของเรา ถ้าเปิ้นดีกับเฮา เฮาก็ดีกับเปิ้น เนาะ ถ้าเปิ้นบ่ชอบเฮา เฮาก็บ่ต้องไปสนใจ๋ เพราะว่าอะหยัง เพราะว่าจีวิตเฮาบ่ใจ้ขึ้นอยู่กับกำชม แล้วขึ้นอยู่กับกำตี้เปิ้นจะมานินทากาเล จีวิตของเฮามันอยู่ตี้เฮา ในจุดสะดุดคิดเปิ้นว่า ถ้าหากว่าเอาจีวิตของเฮาไปไว้ตี้เขา อย่างตี้อาตมาภาพเกยโพสต์อะ อย่าเอาความสุขไปไว้ตี้ความปอใจ๋ของคนอื่นนักล้ำไป เพราะว่าบางทีในสิ่งตี้เขาปอใจ๋อาจจะบ่ใจ้ความสุขของเฮาก็เป๋นไปได้ ฉะนั้นความสุขของเฮาก็อยู่ตี้เฮาเนี่ย เฮาจะอยู่จะเป๋นจะไปตี้ไหนจะกิ๋นอย่างใดมันก็อยู่ตี้เฮา เปิ้นบอกว่ากำอู้เนี่ยย่อมสะท้อนตัวตนของผู้พูด ถ้าหากว่าคนใดตี้เปิ้นอู้ดีกับเฮา อันเนี้ยแสดงว่า โอ้ เปิ้นก็เป๋นคนตี้ยังมีมุทิตาอยู่ลอ มุทิตาอย่างใด อย่างตี้อาตมาภาพดูข่าวนะ หวยตี้ผ่านมาเนี่ย คนลาวอะ เปิ้นมาทำงาน คนลาวเปิ้นมาทำงาน ตุ๊เสี่ยวหัวหงอกนักเหลือข้า อันนี้ตุ๊เสี่ยวบ่ได้ตัดลืมลอ แต่เปิ้นยังอุ่นหนาฝาคั่งเนาะ เนาะ เพราะว่าไฮไลท์เป๋นตี้ๆ อย่าง คนลาวมาทำงาน แล้วซื้อหวย ถูกหวยรางวัลตี้ 1 12 ล้าน ศรัทธาญาติโยม แล้วนายจ้างตี้เป๋นคนไทยเนี่ย เปิ้นเป๋นผู้ป่วยติดเตียง และอยู่ตวยกั๋นมาเมินน่ะเนาะ ได้สตางค์ 12 ล้าน เอาหื้อนายจ้างตี้เป๋นผู้ป่วยติดเตียงตี้เป๋นคนไทยเนี่ย 2 ล้าน คนลาวนั่นนะ แล้วเอาส่งไปบ้านพ่อง ส่งไปใซ้หนี้ใซ้สินเนี่ย ศรัทธาญาติโยมตังหลาย บ่ใจ้ว่า โอ้ หันเปิ้นเป๋นอย่างนั้น หันเปิ้นเป๋นอย่างนี้ แล้วเอามาตัดสิน นี่ ถ้าเป๋นคนอื่นนี่ไปแล้ว เวิร์ก เวิร์ก เวิร์กอะ 12 ล้านน่ะ อันนี้มันยังปั๋นหื้อนายจ้างมัน 2 ล้าน แล้วก็อยู่ดูแลต่อ เนี่ย บางทีเนี่ย ปายนอกตูบ่ได้ ตัดสินทันทีบ่ได้ ต้องดูปายในก่อน ว่าปายในเป๋นอย่างใด นี่ สิบปากว่าบ่เต้าต๋าหัน สิบต๋าหันบ่เต้ามือซวาม สิบมือซวามบ่เต้าถามเอาความจริง อาตมาภาพจะอู้หื้อฟังว่า ลุงใจ๋กับไอ้แซม เตียวไปเนี่ยนะ ไปก๊าไปขาย ไอ้แซมก็บอกว่า ลุงใจ๋ วันนี้ถ้าจะได้หลายเนาะ ฟั่งปิ๊กบ้านก๋วย เอ้ย แซม ก็บอกเอาว่ากับว่าแซมว่า สักเล็กสักน้อยก็ยังได้อยู่แซม ก็น่ากะ แล้วลุงตี้ปิ๊กบ้านเนี่ย ลุงต้องจ๋ำกำครูบาอาจ๋ารย์ตี้เฮานับถือนะลุง เปิ้นว่าอย่างใดแซม ก็เปิ้นบอกหื้อเฮาว่า ถ้าหากไปปะอะหยังก็ต๋าม ถ้าเฮาเตียวไปตางหน้าเจ็ดก้าว หื้อถอยหลังสามก้าวอี้นะลุงเน่อ เอ้า ห้าเจ็ดเก้า แต่มันออก 87 นะบ่าแซม เออ อันนั้นมันเป๋นโจคเป๋นหวย แต่กำครูบาอาจ๋ารย์เฮาเปิ้นสอนไว้ ฮู้กา ลุงฮู้กาแซม กูอยู่มาหัวจ๋นปอหงอก เออ น่ากะ อันเฮาแยกกั๋นตักนี้เนาะ ผมจะไปบ้านใต้สักกำก่อน ลุงเดินทางโจคดีเน่อ โจคดีเน่อแฉม เอา เตียวโวยหาแต๊ เอา เกือบกาปู ไปปู๊นนะ ลุงใจ๋ก็เมาหั้นเมานี่อะ เปื้อปิ๊กบ้านป้อค่ำ กะจะไปเซอร์ไพรส์ เซอร์ไพรส์ภรรยาตัวเอง กะจะไปเซอร์ไพรส์ นี่ บ้านตากสามเงา จังหวัดตาก ฝนตกหนักครับ แต่มันรอระบายน้ำครับ อ๋อ อยู่บ้านตากสามเงาเนาะ คุณโยมภานุวัฒน์ พลมั่น มันเมาไปหั้นไปนี่เนาะ ตั๊กคนนั้นคนนี้ กิ๋นข้าวกิ๋นเหล้าพ่อง กะว่าสุมลุมหน่อยก็จะแต่งไปเซอร์ไพรส์เมียมัน พอได้ตี้แล้วบ่ ย่อง ย่อง ย่องเข้าไป ก่ำลังจะเปียประตู๋บ้านตี้จะเปิดเซอร์ไพรส์เมีย ก็หันว่ารองเท้าเนี่ย ในความมืดๆ หันสลัวๆ มีเกิบสองกู้ ประตู๋ห้องเจ้ามีเกิบเก่าสองกู้เรียงกั๋นนี่แหละ กู้นึ่งนั้นเป๋นรองเท้าเธอ อ้ายจ๋ำได้ดี แหมกู้นึ่งบ่เกยหันเลยก่อนนี้ แปลกใจ๋อะไรกั๋นนี่ หน้าห้องของเรามีรองเท้าของใผเหรอ ลุงใจ๋มันก็ เอาล่ะ ขึ้นบึดบึดบึดล่ะ ช้า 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 เล็กๆ ก็มาฉี่ร้อน ก็มาอยู่ 2-3 วันบ่ดาย มึงเอาใผมานอนบ้านรัตนา ฮ่า ฮู้ดีกั๋นเน่อ ในความมืดสลัวๆ นะ โปดโธ่ ก๋ำด้ามมีดมันทิ้งนะ ก๋ำด้ามมีดมันทิ้ง เอาหูลักฟังแหละ โอ้ ได้ยินเสียงเมียอู้เข้าไป พวกงุ้งงิ้งงุ้งงิ้งอยู่ในห้องหั้น ความดันขึ้นไป 200 ป๋าย ความดัน 200 ป๋าย ต๋าย วันนี้มันต้องต๋ายแน่ๆ ไอ้หวังต๋ายแน่ ลุงใจ๋ก้อยๆ แง้มประตู๋เข้าไป และมาล็อกประตู๋ตวย ก้อยๆ แง้มเข้าไป อยากจะรู้เหลือเกินว่าใผมาบังอาจล้วงคองูเห่าห้อม เตียวเข้าไปได้ยินเสียงเมียอู้งุ้มงิ้มงุ้มงิ้ม แหม ก่ำลังมีความสุขกั๋นอี้เติงหนอ ฮะ ฮู้ก้า รับรอง เลือดบ่ตกฟาก บ่ใจ้ไอ้แชมป์ ไอ้ใจ๋เนาะบ่า หลงคน นี่ บ่ากองเข้าไปปุ๊บ กะว่าถ้าตี๋นตั้งประตู๋เข้าไปนี่ มันตึงมีดในมือนี่ตึงฉวัดเฉวียนและชอลิ้วเฮียงกั๋น บ่เกินตี๋นตั้งประตู๋เข้าไปตั้งนี่นะ ตี๋นตั้งประตู๋เข้าไปตั้ง ปั๊ดจักมีดออกมา ชวาบ เอาแหละ ฮะ มันเป๋นใผ มาล้วงคองูเห่า กูขอผ่อหน้าก่อนเหรอ เปิดไฟแป๊บ ปรากฏว่า คนตี้มานอนตวยเมียมันน่ะ นั่นก็คือ แม่เมีย ก๋ำดาบงื้อ ก๋ำมีดงื้อเอาไว้อี้หรอ ต๋าย จ๋า เฮ้อ ผู้ใจ๋ อะหยังมาก๋ำมีดก๋ำพร้า เย้อใส่อี่แม่ยังใดนี่ ฮะ ไอ้ใจ๋ อะหยังยังใด จะฆ่าจะฟันกั๋นก็คือหยัง จะยังใดเดี๋ยวนี้ อัน มีด มีด บ่โต มีดตกขลังคัง กูมาเถอะ โอ้ ก็นึกว่าเมียปี้มีจู้ แปลว่าอี่แม่บ่ เออ ก็เมียมึงมันกั๋ว มันนอนคนเดียวบ่ได้ มันก็เลยขออี่แม่มานอนตวยมัน โอ้ ลุงใจ๋นี่เกือบเป๋นฆาตกรรมแล้ว เนาะ ป้อแกน่ะ ลุงใจ๋เกือบเป๋นฆาตกรรมแล้ว เนี่ย ก็เลยบอกเอาไว้ว่า คนเฮาเนี่ย ถ้าเฮาไปสนใจ๋กับในสิ่งตี้เฮายังคลางแคลงใจ๋ หรือว่าเฮาหันปั๊บปั๊บ เฮาไปตัดสินใจ๋เปิ้นเหียแล้วเนี่ย ถ้าความจริงมันปิ๊กเข้ามาแล้ว เอาละ ยุ่งแล้วกำนั้นน่ะ ฉะนั้น อะหยังก็ต๋าม ศรัทธาญาติโยมตังหลาย หื้อพินิจพิจารณาหื้อถ้วนที จะไปฟั่ง จะไปฟ้าวล้ำไป เนาะ แยกแยะออกหื้อได้ว่าอะไรควรไม่ควร ผ่อดีๆ กะ โอ้ บางที เอ๊ะ มันเกิบใผ มีไฟฉายก็ส่องกะ เกิบคนเฒ่ากับเกิบคนหนุ่มมันบ่ใจ้เหมือนกั๋นหรอ เออ เข้าไปแล้วผ่อแล้วมันเป๋นใผอู้กั๋นยังใด เปิดประตู๋ผ่อ เปิดไฟผ่อ เอาความเป๋นจริง เนี่ย ศรัทธาญาติโยม ถ้าลุงใจ๋มาเปิดไฟ มาเปิดไฟแล้วก็มิดชัดเจน ชัดเจนก็ เอ้ย นี่เรื่องใหญ่มันก็จะเกิดเนาะ อันนี้ก็เอามาอู้หื้อศรัทธาญาติโยมต้านตังหลายได้ฟังกั๋น ในค่ำคืนนี้ ตี้รายก๋านของเฮา โอ้ โยมแม่จันทนี แยงลีลา ไหว้สาเจ้าท่านพระอาจารย์เจริญปอน คุณโยมลาวัลย์บอกว่า วันนี้ฟังจากละปูนเจ้า เอ็นนะ มาเอาฝนละปูนเนี่ยเนาะ เออ มาเอาฝนละปูน ดังนั้นศรัทธาญาติโยมต้านสาธุชนทุกท่าน สิ่งต่างๆ ในวันเนี้ย อาตมาภาพก็พยายาม ตี้จะเอามาฝากหื้อศรัทธาญาติโยมต้านตังหลาย เต้าตี้เวลาจะเอื้ออำนวย โยมแม่จันทนี โยมแม่อ้อย แยงลีลา ขอรับบุญกฐินสองกองเจ้า สาธุอนุโมทนา อาตมาภาพจะเฮ่งพิมพ์ก่อนเนอะ โอ้ย ปี๋นี้ก็ยังว่านั่นนะเนาะ เออ เฮาก็ว่า มันก็มา จะว่าใผก็บ่ได้นะ ปี๋นี้นะ เพราะว่าเศรษฐกิจมันก็ตกสะเก็ด อาตมาภาพก็กฐินต๋ามหน้าบุญ สตางค์ปอก็ใส่ไฟ ถ้าบ่ปอก็มืดทึกอย่างเก่า นี่อาตมาภาพ สองกองเนาะ ต๋อนนี้ก็มีศรัทธาตี้เปิ้นปวารณาฮับเนาะ เป๋นกฐินต๋อนนี้ เดี๋ยวตี้อาตมาภาพนี้มีอยู่ 14 ท่าน มีอยู่ 14 ท่าน ก็ต้องอนุโมทนา ต้านนายกสุชาติ พิงคสัน บรรยากาศฝนตกซิๆ ครับนี่ เอา สองสามคนก็เอาอะกะ โอ้ วันนี้เปิ้นมีกฐินเนาะ ตางป่าตึงงามเนาะ เออ เนี่ยเปิ้นมีกฐินแล้ว อาตมาภาพก็ยังบ่ได้ตานเตื้อ จะขอเป๋นสะพานบุญตวยเน่อเจ้า สาธุอนุโมทนา โยมแม่อ้อย แยงลีลาเนี่ย โอ้ อาตมาภาพก่ำลังมีนะ 14 คนเนาะ ตี้ได้ฮ่วมบุญสุนตานบุญกั๋น เดี๋ยวก็ได้อนุโมทนากับศรัทธาญาติโยมตี้ได้ร่วมปวารณาบุญ ปู่ปาน ปู่ปานนะ แม่หลวงสายฝน จันทร์กุณะ จะมาฟังซอก่อ ซอจันทร์ติ๊บเนาะ วันตี้ 5 วันตี้ 5 งานกฐินอาตมาภาพมีซอเนาะ มีซอคณะจันทร์ติ๊บ จันทร์ติ๊บ ผ่องพรรณ คำอันขันคำเนาะ เพราะว่าตางคณะศรัทธานาบุญเปิ้นอยากจะฟังซอกั๋น ก็มีซอบรรเลงขับกล่อม โอ้ คุณโยมล่า ทองขัน วันนี้อเมริกาบุญกฐินพี่สาวเพลงเป็นประธานใหญ่ สาธุอนุโมทนาเน่อ โยมล่า ทองขัน คุณโยมเพลง คุณโยมวนิดาเนาะ โอ้ อนุโมทนาเน่อ คุณโยมสาวคำไปไหนล่ะ ช่วงนี้หายแซบนะ คุณโยมสาวคำนะ ฝากทักท้วงด้วยนะ ต้านนายกสุชาติ พิงคสัน ก๋องเต้าใดครับต้าน เป๋นกฐินไฟฟ้า ติดตั้งไฟฟ้าอุโบสถ ก๋องละ 999 บาทเนาะ เริ่มพิธีทางศาสนาเริ่มในเวลา 9 โมงครับ 9 โมงนี่จะมีพิธีแห่สารูปเหมือนครูบาเจ้าอภิชัยขาวปี และขบวนกฐินเข้าสู่วัดโบสถ์น้ำดิบ เมื่อแห่สารูปเหมือนครูบาเจ้าอภิชัยขาวปี และขบวนกฐินเข้าวัดโบสถ์น้ำดิบเรียบร้อย ก็จะประกอบพิธียกจ้อฟ้า ยกยอดฉัตรอุโบสถ แล้วจะประกอบพิธีบรรจุแผ่นดวง เพราะอาตมาภาพจะอาราธนาพระเจ้าเก่าตี้ในอุโบสถเนี่ย เปิ้นมานั่งในซุ้มประตู๋โขง ก็คือพระเจ้านั่งโขงเนี่ย ดังนั้นศรัทธาญาติโยมก็จะได้มีก๋านบรรจุดวงจะต๋าลงในฐานพระเจ้า หื้อพระเจ้าเปิ้นนั่งไว้ เปิ้นกำไว้ ดวงจะต๋าของเฮาจะได้ดีปราศจากโรคภัยไข้เจ็บเนาะ ในวันตี้ 5 นะ 5 พฤศจิกาเนี่ย เรียบร้อยแล้วก็จะได้ไปขึ้นไปถวายกฐิน ถวายกฐินเรียบร้อยแล้วก็จะรับประทานอาหารเนาะ มีโรงทานเนาะ แล้วก็มีอาหารเลี้ยงศรัทธาญาติโยม แล้วก็หลังจากนั้นก็ฟังซอ ฟังซอกั๋นไปจ๋นเถิง 6 โมงปู้นนะ 7 โมง 1 ทุ่มปู้นนะเนาะ ก็จะได้ฟังเตสน์อานิสงส์ประทีปโคมไฟ ต้านนายกสุชาติ แม่หลวงวิภาวี พิงคสันเนาะ อันนี้ต้านนายก เปิ้นก็เป๋นนายก ภรรยาเปิ้นเป๋นแม่หลวง นี่ พร้อมครอบครัวนึ่งก๋อง จากบ้านป่าตึงงาม สาธุอนุโมทนากับต้านนายกเน่อ นายกเทศมนตรี เทศบาลป่าสักนี่ กึ๊ดฮอดไปปู๊นเนาะ บนดอย ม่วน คนมันฮู้จักคุ้นเคยกั๋นไปไหนก็ตึงม่วน โอ้ โยมแม่อาตมาภาพมาแล้วเน่อ ปี้กุ้งเน่อ เนี่ยดู คุณนายวันเพ็ญ วงศายะมาแล้ว นี่โยมแม่อาตมาภาพ โอ้ วันนี้เข้ามาปอต๊ายรายก๋านละ โยมแม่อาตมาภาพเข้ามาต๊ายรายก๋านละ เนี่ย สาธุอนุโมทนาเน่อ เดี๋ยวเสร็จรายก๋านแล้วอาตมาภาพก็อาจจะได้ไปทำก๋านล้างจมูก แล้วก็จะลวดสรงน้ำ แล้วก็จะพักผ่อนก่อน พรุ่งนี้ก็จะได้ไปติวหนังสือตี้โรงเรียนพรหมจักรสังวรเรียบร้อย ก็จะกลับมาผ่อศรัทธาจ้วยกั๋นแป๋งเสลี่ยงคานหาม ยังสารูปเหมือนครูบาเจ้าอภิชัยขาวปี๋ แล้วก็จะได้เดินต้าเดินตางต๋อนมาค่ำยามแลง ไปเตสนาธรรมงานขาวดำเนาะ อันนี้ก็จะได้แจ้งหื้อศรัทธาได้ทราบในวันพรุ่งนี้ต่อไป สำหรับในวันนี้ขอนำรายก๋านจากลากั๋นไปก่อนเนาะ จงดีมีความสุข และต้านใดจะเป๋นสะพานบุญเนาะ สะพานบุญกฐินตาน กฐินไฟฟ้า ก็สามารถเป๋นสะพานบุญได้เน่อ ในวันตี้ 5 เดือนพฤศจิกายนตี้วัดโบสถ์น้ำดิบ ถ้าเป๋นไปได้ใผจะมาร่วมก็สามารถมาร่วมได้เนาะ ตี้วัดโบสถ์น้ำดิบ สำหรับในค่ำคืนนี้โชคดีมีความสุขทุกๆ ท่าน บุญรักษา